ఇండోర్ ప్లాంట్స్ అన్నింటిలోకెల్లా స్నేక్ ప్లాంట్ చాలా యూస్ఫుల్ ప్లాంట్ అని మీకు తెలుసా? ఇది ఒక న్యాచురల్ ఎయిర్ ప్యూరిఫైయర్. ఈ చిన్న మొక్క కార్బన్ మొనాక్సైడ్ను కూడా గ్రహిస్తుంది. అలాగే గాలిలోని టాక్సిన్లను కూడా ఇది ఫిల్టర్ చేయగలదు. హార్వర్డ్ యూనివర్సిటీ పరిశోధనల్లో తేలిందేంటో తెలుసా? అత్యధికంగా ఆక్సిజన్ని అందించే ఇండోర్ ప్లాంట్ ఇదే. గాలి వల్ల అలర్జీని కలిగించే ఛాన్సెస్ని కూడా ఇది తగ్గిస్తుంది. అలాగే క్యాన్సర్ రాకుండా కూడా అడ్డుకోగలదు. రాత్రులు కూడా కార్బన్ డైఆక్సైడ్ శాతాన్ని ఇది తగ్గించగలదు. సో ఫ్రెండ్స్, మీ ఇంట్లో కూడా ఒక స్నేక్ ప్లాంట్ ఉండేలా చూసుకోండి.